ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. తెలుగు అక్షరము వి వి ఈ అక్షరానికి కావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి కే ఈ వికి ఇలా రాయవచ్చు, లేదా డబ్ల్యూ కే ఈ వికి ఈ విధంగా కూడా రాయవచ్చును. వి అక్షరానికి ఒత్తు కావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వికే హెచ్ ఈ వికి లేదా డబ్ల్యూ కే హెచ్ ఈ వికి ఈ విధంగా కూడా రాయవచ్చును. ఇక్కడ వికి ఒత్తు కావొత్తు రాశాం కాబట్టి కే పక్కన హెచ్ని రాయాలి. అలాగే వి అక్షరానికి గావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి జీ ఈ విగి ఇలా రాయాలి, లేదా డబ్ల్యూ జీ ఈ విగి ఈ విధంగా రాయాలి. వికి గావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో విజిఈఈ లేదా డబ్ల్యూజిఈఈ ఇలా రాయాలి. ఇక్కడ వికి ఒత్తు కావొత్తు రాశాం కాబట్టి కే పక్కన హెచ్ రాయాలి. ఇది సాధారణ కావొత్తు కాబట్టి కే పక్కన హెచ్ రాయము. ఒత్తు కావొత్తు రాస్తే కే పక్కన హెచ్ రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. వి అక్షరానికి ఒత్తులు వి. ఈ అక్షరానికి ఒత్తు గావొత్తు ఏ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి జీ హెచ్ ఈ వి ఇలా రాయాలి, లేదా వి డబ్ల్యూ జీ హెచ్ ఈ విగి ఇలా రాయాలి. ఇక్కడ ఒత్తు గావొత్తు రాశాం కాబట్టి జీ పక్కన హెచ్ని రాయాలి. అలాగే వి అక్షరానికి చావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి సి హెచ్ ఈ విచి ఇలా రాయొచ్చు, లేదా డబ్ల్యూ సి హెచ్ ఈ విధంగా కూడా రాయవచ్చును. అలాగే వి అక్షరానికి ఒత్తు చావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి సి హెచ్ ఈ లేదా డబ్ల్యూ సి హెచ్ ఈ విధంగా కూడా రాయవచ్చును. ఇక్కడ వీకి చావొత్తు వీకి ఒత్తు చావొత్తు ఈ రెండిటికి ఇంగ్లీష్లో విసిహెచ్ఈఈ లేదా డబ్ల్యూసిహెచ్ఈఈ ఈ రెండుకి ఒకే విధంగా రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. వి అక్షరము. ఈ అక్షరానికి జావొత్తు ఏ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి జే జీ ఇలా రాయాలి. అలాగే వి అక్షరానికి ఒత్తు జావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి జే హెచ్ ఈ
ఈ జీ ఇలా రాయాలి. దీన్ని మీరు ఇక్కడ డబ్ల్యూ అని కూడా రాసుకోవచ్చు. WJEE. దీనికి WJHEE ఇలా కూడా రాయవచ్చు. ఇక్కడ వికి ఒత్తు జావత్తు రాసాం కాబట్టి జే పక్కన హెచ్ని రాయాలి. అలాగే వి అక్షరానికి టా ఒత్తు ఈ విధంగా రాయాలి. టీ ఈ అక్షరాన్ని ఇంగ్లీష్లో వి టీ ఈ టీ ఇలా రాయాలి. లేదా డబ్ల్యూ టీ టీ ఈ విధంగా కూడా రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. వి అక్షరము ఈ అక్షరానికి ఒత్తు టా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి టీ హెచ్ ఈ ఢీ ఇలా రాయాలి. లేదా డబ్ల్యూ టీ హెచ్ ఢీ ఈ విధంగా కూడా రాయవచ్చును. ఇక్కడ వికి ఒత్తు టా ఒత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. అలాగే వి అక్షరానికి డా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి డి డి ఈ విధంగా రాయాలి. లేదా డబ్ల్యూ డి డి ఇలా కూడా రాయవచ్చును. వి అక్షరానికి ఒత్తు డా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి డి హెచ్ డి ఇలా రాయాలి. లేదా డబ్ల్యూ డి హెచ్ డి ఈ విధంగా కూడా రాయవచ్చును. వికి ఒత్తు డా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. వి అక్షరము ఈ అక్షరానికి అణావత్తు ఏ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి ఎన్ ని ఇలా రాయాలి. లేదా డబ్ల్యూ ఎన్ ని ఈ విధంగా కూడా రాయవచ్చును. వి అక్షరము ఈ అక్షరానికి తా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వీటి వితి ఇలా రాయాలి. లేదా డబ్ల్యూ టీ వితి ఈ విధంగా కూడా రాయవచ్చును. అలాగే వి అక్షరానికి ఒత్తు తా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి టీ హెచ్ విధి ఈ విధంగా రాయాలి. లేదా డబ్ల్యూ టీ హెచ్ విధి ఇలా రాయాలి. ఇక్కడ వికి ఒత్తు తా ఒత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. వి అక్షరము ఈ అక్షరానికి దా ఒత్తు ఏ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి డి విధి ఇలా రాయాలి. లేదా డబ్ల్యూ డి
ఈ ఈ విధంగా కూడా రాయవచ్చును. వి అక్షరానికి ఒత్తు దావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి డి హెచ్ ఈ వి ఇలా రాయాలి. లేదా డబ్ల్యూ డి హెచ్ ఈ వి ఈ విధంగా కూడా రాయవచ్చును. వి అక్షరానికి నా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి ఎన్ ఈ వ్ని ఇలా రాయాలి. అలాగే డబ్ల్యూ ఎన్ ఈ వ్ని ఈ విధంగా కూడా రాయవచ్చును. వీకి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో విఎన్ఈఈ లేదా డబ్ల్యూఎన్ఈఈ ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. వి అక్షరము. ఈ అక్షరానికి పావొత్తు ఏ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి పి ఈ విపి ఇలా రాయాలి. లేదా డబ్ల్యూ పి ఈ విపి ఈ విధంగా కూడా రాయవచ్చును. వి అక్షరానికి ఒత్తు పావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి పి హెచ్ ఈ విపి ఇలా రాయాలి. లేదా డబ్ల్యూ పి హెచ్ ఈ విధంగా కూడా రాయవచ్చును. అలాగే వి అక్షరానికి బావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి బి ఈ వి ఇలా రాయాలి. లేదా ఈ అక్షరాన్ని ఇంగ్లీష్లో డబ్ల్యూ బి ఈ విధంగా కూడా రాయవచ్చును. ఇక్కడ వికి ఒత్తు పావొత్తు రాసాం కాబట్టి పి పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. వి అక్షరము. ఈ అక్షరానికి ఒత్తు బావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి బి హెచ్ ఈ వి ఇలా రాయాలి. లేదా డబ్ల్యూ బి హెచ్ ఈ ఇలా రాయాలి. ఇక్కడ వికి ఒత్తు భావొత్తు రాసాం కాబట్టి బి పక్కన హెచ్ని రాయాలి. వి అక్షరము. ఈ అక్షరానికి మా ఒత్తు ఇలా రాయాలి. లేదా వి అక్షరానికి మా ఒత్తును ఈ విధంగా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి ఎం ఈ విమి ఇలా రాయాలి. లేదా డబ్ల్యూ ఎం ఈ విమి ఈ విధంగా కూడా రాయవచ్చును. వి అక్షరానికి యావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి వై ఈ వి ఇలా రాయాలి. లేదా డబ్ల్యూ వై ఈ విధంగా కూడా రాయవచ్చును. వికి యావత్ ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వివైఈ లేదా డబ్ల్యూవైఈ ఈ విధంగా రాయాలి.
మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. వి అక్షరము. ఈ అక్షరానికి రా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి ఆర్ ఈ ఈ వ్రీ ఇలా రాయాలి. లేదా డబ్ల్యూ ఆర్ ఈ ఈ వ్రీ ఈ విధంగా కూడా రాయవచ్చును. వి అక్షరము. ఈ అక్షరానికి లా ఒత్తు ఇలా రాయాలి. వ్లీ. ఈ అక్షరాన్ని ఇంగ్లీష్లో విఎల్ ఈ ఈ వ్లీ లేదా డబ్ల్యూ ఎల్ ఈఈ వ్లీ ఈ విధంగా కూడా రాయవచ్చును. వి అక్షరము. ఈ అక్షరానికి వా ఒత్తు ఇలా రాయాలి. వి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి వి ఈ ఈ వి ఈ విధంగా రాయాలి. లేదా డబ్ల్యూ డబ్ల్యూ ఈ ఈ వి ఈ విధంగా కూడా రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. వి అక్షరము. ఈ అక్షరానికి సా ఒత్తు ఇలా రాయాలి. విసి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి ఎస్ ఈ ఈ విసి లేదా డబ్ల్యూ ఎస్ ఈ ఈ ఈ విధంగా కూడా రాయవచ్చును. అలాగే వి అక్షరానికి శా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి ఎస్ హెచ్ ఈ ఈ విషి ఇలా రాయాలి. లేదా డబ్ల్యూ ఎస్ హెచ్ ఈ ఈ విషి ఈ విధంగా కూడా రాయవచ్చును. అలాగే వి అక్షరానికి షా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో వి ఎస్ హెచ్ ఈ ఈ విషి ఇలా రాయాలి. లేదా డబ్ల్యూ ఎస్ హెచ్ ఈ ఈ విషి ఈ విధంగా కూడా రాయవచ్చును. వీకి శా ఒత్తు వీకి షా ఒత్తు ఈ రెండిటికి ఇంగ్లీష్లో విఎస్హెచ్ఈఈ ఈ విధంగా రాయవచ్చును.